హాయ్ అండి అందరికీ. ఈరోజైతే మేము డ్రై ఫ్రూట్ లడ్డు చేస్తున్నామండి. డ్రై ఫ్రూట్ లడ్డూకి బాదం, కాజు, పిస్తా, కిస్మిస్, డ్రై కోకోనట్, వాటర్మెలన్ సీడ్స్, సన్ఫ్లవర్ సీడ్స్, డేట్స్, ఇలాచి ఇంకా చాలా నెయ్యి అనేది కావాలండి. ఇట్లన్నిటిని కూడా చిన్న చిన్నగా కట్ చేసి నేతిలో బాగా వేయించుకోవాలండి. అప్పుడే డ్రై ఫ్రూట్ లడ్డు ఒక రియల్ టేస్ట్ అనేది మనకు తెలుస్తుంది. మేమైతే అన్నీ కూడా ప్రీమియం క్వాలిటీ డ్రై ఫ్రూట్స్ అనేది వాడతామండి. ఈ లడ్డు అయితే పిల్లల నుంచి పెద్దల వరకు అందరూ తీసుకోవచ్చండి. ఎందుకంటే ఈ లడ్డూలో చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. ఎస్పెషలీ లేడీస్కి అయితే చాలా బెనిఫిషియల్ అండి. అందులో కూడా 30+ వచ్చిన వాళ్ళు అయితే రోజుకొకటి తీసుకుంటే వాళ్ళ బోన్స్ అనేవి చాలా స్ట్రాంగ్ అవుతాయండి. మా లడ్డూలో మీకు ప్రతి బైట్లో అనేది నట్స్ అనేవి తగులుతాయండి. మా దగ్గర లడ్డూసే కాకుండా ఇంకా చాలా స్నాక్స్ అనేవి అవైలబుల్గా ఉన్నాయండి. మీకు ఏమైనా కావాలంటే స్క్రీన్ మీద కనిపించిన నెంబర్కి ఆర్డర్ చేసుకోండి. ఇంకా మా ఇన్స్టాగ్రామ్ పేజ్ని కూడా విజిట్ చేయండి. థ్యాంక్ యూ సో మచ్.